ప్రభు నామన అందరికీ వందనాలు. మన బైబిల్లోని మొదటి కథ దేవుని సృష్టి. ఆరంభంలో దేవుడు విశ్వాన్ని చేసినప్పుడు భూమికి ఒక ఆకారం అంటూ ఏమీ లేదు. భూమి మీద జీవరాశులు కూడా లేవు. అంతా చీకటిమయంగా ఉంది. పరవళ్ళు తొక్కుతున్న నీళ్లు లోకమంతా ఆవరించి ఉన్నాయి. దేవుని శక్తి ఆ నీళ్ల మీద కదులుతూ ఉంది. అప్పుడు వెలుగు కలుగుగాక అని దేవుడు పలికాడు. వెంటనే వెలుగు కలిగింది. అది చూచి ఆయన సంతోషించాడు. అప్పుడు ఆయన చీకటి నుంచి వెలుగును వేరు చేశాడు. వెలుగుకు పగలు, చీకటికి రాత్రి అని ఆయన పేరు పెట్టాడు. రాత్రి గడిచి తెల్లవారింది. అదే మొదటి రోజు. దేవుడు ఇలా అన్నాడు, ఆకాశం కలుగుగాక అని. అది అలాగే జరిగింది. దేవుడు ఆకాశాన్ని చేశాడు. రాత్రి గడిచి ఉదయం అయింది. అది రెండో రోజు. అప్పుడు దేవుడు ఆకాశం కింద ఉన్న నీరంతా ఒక చోటికి వచ్చి నేల కనిపించుగాక అని అన్నాడు. అది అలాగే జరిగింది. అప్పుడు ఆయన నేలకు భూమి అని, నీళ్లకు సముద్రం అని పేరు పెట్టాడు. అది దేవునికి సంతోషం కలిగించింది. అప్పుడు అన్ని రకాల మొక్కలని, కొన్ని ధాన్యపు గింజలిచ్చే వాటిని, మరికొన్ని పళ్ళిచ్చే వాటిని భూమి మీద మొలుచును గాక అని అన్నాడు. అలాగే జరిగింది. ఇది దేవునికి ఆనందం కలిగించింది. రాత్రి గడిచి మళ్ళీ తెల్లవారింది. అది మూడవ రోజు. అప్పుడు దేవుడు ఇలా అన్నాడు, పగలును రాత్రిని వేరు చేయటానికి ఆకాశంలో జ్యోతులు కలిగి భూమికి వెలుగు ఇవ్వడానికి అవి ఆకాశంలో ప్రకాశించాలి. అవి రోజుల్ని, ఋతువుల్ని, సంవత్సరాల్ని కూడా సూచించాలి. అలాగే జరిగింది. రాత్రి గడిచి తెల్లవారింది. అది నాలుగో రోజు. అప్పుడు దేవుడు ఇలా అన్నాడు, నీటితో రకరకాల జీవరాశులు, వాటితో పాటు గాలిలో ఎగిరే రకరకాల పక్షులు కలుగునుగాక అని. అది కూడా అలానే జరిగింది. దేవునికి సంతోషం కలిగించింది. సముద్రంలో ఉన్న ప్రతి జీవికి, ఆకాశంలో ఎగిరే పక్షులకు వాటి పోలికల్లోనే పిల్లలు పుట్టాయి. వాటికి శ్రేష్టమైనవి ఇవ్వాలని దేవుని కోరిక. మళ్ళీ రాత్రి గడిచి తెల్లవారింది. అది ఐదో రోజు. ఇలా దేవుడు అన్ని రకాల జంతువులను చేసి వాటిని చూసి సంతోషించాడు. ఆ తర్వాత దేవుడు, ఇప్పుడు మనం మనుషుల్ని చేద్దాం, వారు మనలా ఉంటారు, వారికి చేపలు, పక్షుల మీద అధికారం ఉంటుంది, అంతేకాక జంతువులన్నిటి మీద, అంటే పెద్ద, చిన్న, సాధు, క్రూర జంతువులు అనే తేడా లేకుండా అన్నిటి మీద వారికి అధికారం ఉంటుంది అన్నాడు. తనలాగే ఉండేటట్లు మనుషుల్ని చేశాడు. వారిని స్త్రీ పురుషులుగా చేశాడు. ప్రభువు వారిని దీవించి ఇలా అన్నాడు, మీరు అనేక మంది పిల్లలను కనండి. వారు భూమి మీద అంతటా జీవిస్తూ దానిని జాగ్రత్తగా చూడాలి. నేను మిమ్మల్ని చేపలు, పక్షులు, అన్ని రకాల జంతువుల మీద అధికారముగా ఉంచుతున్నాను. మీరు తినడానికి అన్ని రకాల ధాన్యాల్ని, పళ్ళను ఇచ్చాను. అలాగే జంతువులకు, పక్షులకు గడ్డి, ఆకులు ఆహారంగా ఉంటాయి. అది అలాగే జరిగింది. దేవుడు తాను చేసినదంతా చూచి చాలా సంతోషించాడు. రాత్రి గడిచి మళ్ళీ తెల్లవారింది. అది ఆరో రోజు. ఆ రకంగా ప్రపంచ నిర్మాణం పూర్తయింది. ఏడో రోజు వచ్చేసరికి చేయాల్సిందంతా పూర్తి చేసి ఏడో రోజున దేవుడు విశ్రాంతి తీసుకున్నాడు. ఆయన ఆ ఏడో రోజును దీవించి దాన్ని విశ్రాంతి దినంగా ఏర్పరిచాడు. ఇది దేవుని యొక్క సృష్టి. తరువాత కథలో